이번에 암기할 단어는 히값입니다. 히값. 딸꾹질을 하다 뭐 이런 뜻을 가진 단어입니다. 발음 비슷한 걸로 한번 암기해 보죠. 무서운 것을 보고 히껍이 아니라 시겁해서 딸꾹질을 했다. 이렇게 암기하셔도 좋겠습니다. 시겁해가지고 뱃속에 깜짝 놀라가지고 딸꾹질을 했다. 막 이렇게 암기하시면 되겠습니다. 자, 예문 한번 볼까요? I couldn't stop my hiccups during the meeting. 회의 중에 during the meeting 회의 중에 couldn't stop 뭘 멈출 수 없었다고요? My hiccups 내가 딸꾹질하는 걸 멈출 수 없었다. 히컵에 대해서 알아봤습니다. 구독과 좋아요는 사랑입니다.